one thing which is consumed is food. So, e-aharam, if the food is environmentally sustainable, if our food is not a burden on the environment, mana aharamu paryavarnam paina bharam kaakunda unnattu mem chusukunte memu chala varaku environment ki contribute chesinattu untundi. So how is the connection between food and the environment? So just a simple statistics regarding water helps us to understand. So 1 kg, 1 kg rice to grow, we need 8000 liters of water. To grow 1 kg of wheat, we require 12,000 liters of water. To have 1 kg of sugar on your table, it takes 27,000 liters of water. Ade 1 kg mamsam, to produce 1 kg of meat, it takes 45,000 liters of water. Ade memo vari biyam kaakunda, instead of rice, wheat, sugar and meat, if we are eating millets, it hardly takes 200 to 300 liters of water edaina siridhanyalni penchedaniki. So intalone telisipothundi manamu పర్యావరణానికి ఎంతవరకు కాంట్రిబ్యూట్ చేయొచ్చని. సో ముందు యుద్ధాలు, ద నెక్స్ట్ వరల్డ్ వార్స్ ఆర్ గోయింగ్ టు బీ ఫాట్ ఓవర్ ఏ దాని గురించి, భూమి గురించి కాదు, డబ్బుల గురించి కాదు, దేని గురించి, నీళ్ల కోసం అని ఇప్పుడే ప్రెడిక్ట్ చేస్తున్నారు. సో ఫార్ ద సేక్ ఆఫ్ వాటర్ వీఆర్ గోయింగ్ టు హ్యావ్ వార్స్. ఇప్పుడే ప్రతి సంవత్సరము కర్ణాటక, తమిళనాడు ఆల్రెడీ కొట్లాడుతుంటారు, కావేరి నాకు కావాలి, కావేరి నాకు కావాలని నీళ్ల కోసం. సో ఇన్ ద సేమ్ వే దేశాలు దేశాలే యుద్ధాలు వస్తాయని చెప్తున్నారు. సో ఇలాంటి పరిస్థితిలో, ఇన్ సచ్ అ సిచ్యువేషన్ వేర్ వాటర్ ఈజ్ ద మోస్ట్ ప్రెషియస్ రిసోర్స్ ఇప్పుడు. సో చెన్నై రీసెంట్గా ఏం జరిగింది, మొత్తము దే క్లోజ్డ్ ఆల్ ద ఆఫీసెస్ అండ్ స్కూల్స్. ఎందుకు, తాగే నీళ్లు లేవు అనే దానికోసం. ఇట్ వాజ్ డిక్లేర్డ్ వర్క్ ఫ్రమ్ హోమ్, ఆఫీస్కి రాకండి, ఇంట్లో కూర్చొనే మీరు కంప్యూటర్లో పని చేసుకోండి అని. ఎందుకు, ఆఫీస్కి వస్తే ఆఫీస్లో బాత్రూమ్కి వాడేదానికి నీళ్ళు లేదు, తాగేదానికి నీళ్ళు లేవు. సో ఇలాంటి పరిస్థితి ఇంకా బెంగళూరులో, హైదరాబాద్లో, ఢిల్లీలో, ముంబైలో వెరీ క్లోజ్ బై, వీఆర్ నాట్ వెరీ ఫార్ ఆఫ్. సో అప్పుడు చెన్నైకి ఏం చేస్తారు, నీళ్ళ కోసం మొత్తం ట్యాంకర్లు ట్యాంకర్లు ట్రైన్లు వచ్చాయి నీళ్లు తీసుకొని చెన్నైకి, ఆ సిటీకి కావాల్సిన తాగే నీళ్లు సప్లై చేసేదానికి. సో ఇన్ అ సిమిలర్ వే ఆల్ ది సిటీస్ ఆర్ గోయింగ్ టు ఫేస్ అ వాటర్ క్రైసిస్ సూన్. సో అలాంటి దాన్ని మేము ఎలా రక్షించుకోవచ్చు నీళ్ళని అంటే, నీళ్లు తక్కువ అవసరం ఉండే ఆహార ధాన్యాల్ని మనము వాడినప్పుడు చాలా వరకు నీళ్ళని కాపాడుకోవచ్చు. ఎంత నీళ్ళు, హౌ మచ్ వాటర్ కెన్ వి సేవ్ యాజ్ అన్ ఇండివిజువల్. సో లెటస్ క్యాల్కులేట్ 8000 లీటర్స్ నీళ్ళు వాడి ఇఫ్ వి యూస్ అండ్ ప్రొడ్యూస్ 1 కేజీ ఆఫ్ రైస్, వాట్ హ్యాపెన్స్, అది నలుగురికి సరిపోతుంది, 4 మీల్స్కి అయిపోతుంది కరెక్టా. 1 కేజీ బియ్యం తెస్తే ఎంతమంది తినచ్చు, 4, 5 మందికి ఒక భోజనానికి అయిపోతుంది. అలాంటే 1 మీల్ ఈజ్ ఈక్వల్ టు 8000 డివైడెడ్ బై 4, విచ్ ఈజ్ ఈక్వల్ టు 2000 లీటర్స్ ఆఫ్ వాటర్ పర్ మీల్. వి డూ ద సేమ్ క్యాల్కులేషన్, 300 లీటర్స్ ఫర్ 1 కేజీ ఆఫ్ మిల్లెట్. 1 కేజీ మిల్లెట్ 8 భోజనాలు అవుతుంది, అట్లీస్ట్
8 meals can be made. Niyam tinnanta, we cannot consume that much quantity of millet as we consume rice. So 300 liters producing 1 kg can give 8 meals. So on an approximation, 40 liters of water for 1 meal. So, this 2000 liters of bhojanan kaite, this only 40 liters neelu matrame avasaram undedi. So, let's calculate for 1 year. So, 2000 liters for 1 meal into 365 days into 3 meals a day on an approximation, it is 21 lakh liters of water. Ade memo siridhanyalto, if you do the same calculation as 40 into 365 into 3, you get such a small number that the difference will be 20 lakh liters of water in a year. So meer okkare, just one person changing over to millets as their staple food can save 20 lakh liters of water in just 1 year. So imagine aa chinna babu ippudu nunchi siridhanyale tintunte tanu next inka 20 30 40 50 years lo enni neelu save cheyachu. Each person oka 20 lakh liters ante oka pedda cheruvulo undeyantha neelu enduku soak cheyali. So the fiber undedi baital matrame kaadu concentric circles lo lopala varaku peechu padartham untundi. Deenni meeru jeernam cheskovalante idi udukalante idi meeku health benefits iyalante ee lopala varaku unde fiber cook kavalante meeru danni nana pettali. Nana pettakunda cheste meeku jeernam kaadu. Chaala mandi tinte పొట్ట ఎలాగో నప్పున్నట్టుంది, బేదులైంది, హీట్ అవుతుంది, వైడ్ చేస్తుంది అని అన్ని కంప్లైంట్స్ చెప్తారు. ఎప్పుడు అవుతుంది అది? మీరు దాన్ని నానపెట్టకుండా చేసినప్పుడు ఇవన్నీ సమస్యలు వస్తాయి.